เริ่มเดือนแจ้งแล้วพี่น้อง พระจันทร์ครึ่งเสี้ยว เดือนดาวเต็มฟ้า บ่มีวี่แววฝนสิตกเลย แต่ช่วงกลางเว็นน่ะมืดฝนเด้ ฟ้าฮ้อง ปีนี้แห้งแล้งคัก เบิดปีฝนทั้งก็ตกแค่บ่กี่เทื่อ คิดว่าสิมืดฝน สวัสดีท่านผู้ชม สบายดี สบายดีรอบดึกพี่น้องจ๋า ตอนนี้ 2 ทุ่มกว่าแล้ว บรรยากาศก็ฮ้อนอ้าว ฮ้อนคล้ายๆ คือฝนสิตกนี่ล่ะ ฮ้อนแบบบ่มีลมเลย ช่วงนี้ก็บ่ได้เฮ็ดหยัง แล้วก็บ่มีหยังเฮ็ด เพราะว่าฝนบ่ตก ถ้าฝนตกก็คือสิบ่ได้ว่างเลย ดำนา หลกกล้า รอฝนอย่างเดียว ส่วนใหญ่ปีนี้ผู้ใดก็เฮ็ดนาหว่าน ถ้าเป็นนาดำก็ส่วนน้อยเนาะ คันสิสูบน้ำดำนาก็ยาก เปลืองงบเสียเวลา ปุ๋ยน้ำมันแพงแล้วยังสิมาเฮ็ดนาแล้วแบบลำบาก พระจันทร์ บ้านสาวรรค์กะ ทีมช่างเพิ่นกะตบแต่งแล้วเรียบร้อยตั้งแต่มื้อก่อนๆ ละสองมื้อละเนาะ จ่ายเงินเรียบร้อย ยังเหลือแต่รอติดกระจก อย่าบอกนะ ทางนี้เตรียมของ เตรียมไปขายลงตลาดนัดพรุ่งนี้อีกแล้ว มื้ออื่นวันอาทิตย์ ตอนแรกบ่าวหมีก็ว่าสิไปเก็บผักบุ้งขายอยู่ ค่ำ บ่มีเวลาเฮ็ดนั่นเฮ็ดนี่ แล้วก็เลยแล้ว เพราะว่าผักบุ้งน่ะกำลังแบบแตกยอดกำลังงาม กินข้าวแล้วเหรอบ่ยายลุน เรียบร้อยจ้า ได้หยังกินแลง แกงเห็ดจ้า ได้เห็ดใส่มาแกงอีก โอ้ย จักเห็ดแย่ จักเห็ดขาว ขาวจัก คือพากันไปหาเห็ดสองมื้อสามมื้อแล้วได้อยู่บ่ บ่ได้ใส่ อุ่นเห็ดเก่า บางคนนั่นแหละบ่เอามาใส่เห็ดละโงก มื้อนี้ก็ไปหาเห็ดบ่ นี่เด้เพิ่นไปว่าค่ำเด้นี่ เป็นบ้านำเห็ดพี่น้อง เพราะว่าเห็ดมันออกในเฟซเต็มอยู่ บ่จักเห็ดละโงก บ่จักเห็ดเผิ้ง บ่จักเห็ดอิหยัง เขาว่าเห็ดปวกกำลังออกว่าซั่นว่า ยายรวยว่าในบ้านน่ะ เขาไปขุดนั่น เขาไปขุดหาเห็ดปวกน่ะ หั้งก็เป็นตีน บ่ทันเป็นดอกดอก ยายรวยว่าสิไปหาเห็ดปวกมื้ออื่น แต่ว่าเขาอำมาลาเขาสลอยเนี่ย เพิ่นสิไปหาเห็ดละโงกอยู่บ้านเจพอลล่า กำลังออก ไปก็ไปแต่เดิก อันช่วยเพิ่นสิเหาะเขาไปหาก่อน พวกเยื่องน่ะเข้ามาแล้ว ซุมื้อนี้ไปหาเห็ดก็บ่ทันเขาเด้พี่น้อง โอ้ย เขาเยื่อง อันพวกไปไต่เห็ดกลางคืนน่ะก็ไปเบิดคืน พอเฮาไปตอนเช้าแล้วเขาเจ้าออกมาแล้ว ราคาแพงปานไผสินั่นเขาก็ไปเยื่องเลย เขาว่าอยู่ในตลาดในเมืองก็หลายว่าซั่น เห็ดละโงก หลายกว่าแพง หลายเลย ตลาดมื้ออื่นที่นี่บ่เห็ดมันบ่มีแบบ บ่คือตลาดปากช่อง คันมันออกบ่หลายแล้วบ่าวหมีก็บ่ได้อยากไปเด้ หนึ่งมันเสียเวลาแหละ มันก็เมื่อยเนาะ แบบว่าไปหาน่ะ 2 ชั่วโมง 3 ชั่วโมง คันมันออกหลายผู้ใดไปก็พอได้นะ เออ อยากไปเนาะ บ่าวหมีไปซุมื้อก็ได้ คันมันออกน่ะ เวลามันออกเห็นบ่ บ่มีผู้ไปก็ไปผู้เดียว แต่มันก็พอได้เก็บเนาะ มีความสุขกับการหา ว่าแต่เห็ดออก ปีนี้ก็บ่ทันได้ไปหาเห็ดจักเทื่อ นี่แหละ พอเห็ดกำลังสิออกมันแห้งแล้งอีกแล้ว มันแดดอีกแล้วเนาะ ดินเริ่มแห้ง คันปีใดฝนตกดีนะ เห็ดออกดีดี บ่เห็นบ่ปีที่แล้วนี่ เกี่ยวข้าวแล้วยังพากันไปหาเห็ดอยู่แหม ปกติเกี่ยวข้าวแล้วบ่ได้หาเห็ดเด้ เพราะปีแล้วเนี่ยฝนมันตกตลอดเนาะ มันซุ่มตลอด เห็ดก็ออกทั้งปี ส่ำสิเก็บ บ่ว่าสิเป็นเห็ดปวก เห็ดซำมาปี ปีนี้มิดซีรีส์ เห็ดปวกปีก็บ่ได้กิน ได้กินเทื่อนึงพี่น้อง ไปหาอยู่ตลาดเนาะ เห็ดเผาะ เห็ดปวกได้กินแล้ว ยังเหลือแต่เห็ดละโงก เห็ดละโงกก็ว่าสิไปหาอยู่ในตลาดอยู่ มาให้คุณยายแกงเนาะ เดี๋ยวจักมื้อสองมื้อก่อน ให้มันลงราคาก่อน เอา มื้ออื่นบ่ได้ลงตลาดบ่ยายรุ่น แจ้งสิไปอยู่ ให้แจ้งไปลง เจ้าสิไปขึ้นบ้านเขา เออ ไปขึ้นบ้านใหม่ ผู้ใดแน่สิไป ปะแหละ ปะแพง สิไปขึ้นบ้านใหม่เขาเจ้ามื้ออื่น เขาสิมารับ แล้วเขาสิมาเอา ตี 3 บ่ ตี 4 ครึ่ง ตี 4 ครึ่ง ไปขึ้นบ้านใหม่อยู่ในสะหวันนะเขตพุ้นละ บ้านญาตินะจ๊ะ เขาเจ้าสิเอารถมารับเอา มารับอยู่นี่บ่ หรือว่าขึ้นไปรับอยู่บ้าน แล้วสิออกมาอยู่นะ ตี 4 ครึ่ง ยายรุ่นก็เลยบ่ได้ไปลงตลาดพี่น้อง มื้อนี้เพิ่นก็เลยบ่ได้เตรียมของเนาะ ค่ะ ก็มีแต่ ลงเก็บผักบ่หลายดอก ผักกะแยง ผักอันนั้นแหละ สาวแสงสวรรค์ที่ไปขาย ตลาดนัดวันอาทิตย์ ปิ้งย่าง ขนมนมเนยเหมือนเดิม ปิ้งย่างบ่มี เพราะว่าขายเบิดแล้ว มื้อนี้ซุมเฮาบ่ได้ออกไปเอา คันเอามาก็กระเทือนเจ้าหน้าที่ มื้ออื่นวันอาทิตย์ก็ได้ขายหน่อยหนึ่ง แล้วมันสิบุญแจกเขาเด้ คือได้ เออ มันติดกับงาน แล้วก็คือคิดว่าหลังบุญแจกจังสิเอามาเปิด งานเขามื้อใด มื้อ วันจันทร์วันอังคารนี่แหละ วันจันทร์ตั้งเนาะ วันจันทร์ วันจันทร์ตั้ง มีงานแจกข้าวพี่น้อง มีหมอลำซั่นบ่ จ้า มีหมอลำ มีกะบ่ได้คิดหนักดอก เพราะว่าช่วงนี้ก็บ่ได้ดำนา แล้วก็ฝนบ่ได้ตกเนาะ คนจัดงานก็สบายหายห่วง ปกติจัดงานนี่ย้านแต่ฝนตกเด้ ถ้าเป็นช่วงยามฤดูฝนเนี่ย ปีนี้งานทั้งปี มื้อนี้ก็มีงานบุญบั้งไฟเสยแหม จักมื้อ สามมื้อ มื้อนี้มื้อแรกบ่ บ่ มื้อนี้มื้อที่สอง ที่สอง มื้ออื่นอีกมื้อหนึ่ง งานบุญบั้งไฟวัดกวางทองวัดป่าที่คุณยายไปน่ะ ฮ้อนอ้าวพี่น้อง ก็บ่เลี้ยวไปเห็นกระจุด แล้วว่าอันนี้เลี้ยวไปเห็น เขาสิมาติดกระจกให้มื้อใดวัน ยังบ่ฮู้ แต่ว่าภายในสิ้นเดือนนี้แหละ อันมื้อใดเบิดจักหมื่นจ้างสร้างอันจับบัว จับขอบประตูหน้าต่าง เบิด 19,400 บาท เออ ก็โอเคอยู่เนาะ เพราะว่าที่จริงนะ ถ้าเฮาจับบัวคือน่ะจะบ่ได้แพงปานใดเนาะ แต่ว่าคือเฮาให้เขาเจ้าสาบแอวนำเด้ แล้วก็ไปแก้อีกในบ่อนหน้าบ้าน นึกว่าเบิดหลาย 3-4 หมื่น บ่ ตัวมันบ่ได้สาบในบ่อนเทิงวงกลมขึ้นไป เขาเจ้าตบแต่งเนาะ เขาเอาป้องไง ป้องละ 500 บ่ บ่ แมตรละ 120 บาท เขาคิดเป็นแมตร แม่น คือหน้าต่างนี่ฮะ มันตกป้องเท่าไหร่ หน้าต่างนะมัน 3 แมตรเนาะ อ๋อ มัน 360 เขาคิดเป็นแมตร เป็นเมตร บวกลบหารกันเนาะ ป้องนี่ อันนี้ก็แมตรหนึ่ง อันนี้ก็แมตรหนึ่ง อันนี้ 50 ก็คิดเป็น 3 แมตร แต่มันสิมาหนักกระจกบาดนี้ กระจกไล่เบิ่งแล้วเบิดจักหมื่น เบิด 43,000 ประมาณนี้ ตัวไล่เบิ่งมื้อนั้น ติดกระจกประตูหน้าต่าง เออ เฉพาะหน้าต่างเบิด 43,000 สั่งตัดเรียบร้อยแล้ว เขาเจ้าว่าสิมาใส่ให้แล้ว แล้วว่าพอดีรอให้ช่างเขาทางนี้แล้วเนาะ แม่นๆ ตะกี้นะเขาอยากมาแล้ว เฮาน่ะบ่ทันได้จับบัว ก็เลยว่าอย่าเพิ่งมา ให้เฮาจับบัวหน้าต่างแล้วก่อน แล้วก็พอดีเขาแล้วนี่แหละ ประมาณในสิ้นเดือนนี้เขาน่าจะลงมานะ ก็ใส่ไปทีละอย่างทีละขั้นตอน เออ เดือน 2 เดือนทำครั้งหนึ่ง ระหว่างหางบ หยุดยาวแล้วบัดนี้นะ เนาะ ถ้าใส่ บัดนี้ก็เหลือแต่ปูกระเบื้อง ใช่ ทาสีเนาะ เดี๋ยวหนักๆ แล้วก็เดินสายไฟ พวกอันฝ้าเนี่ยไว้นำหลังก็ได้ มันบ่มีปัญหาพวกนี้ ขอเพียงแต่เฮาแล้วอย่างอื่นเฮาขึ้นได้เนาะ คือบ้านบ่มีขึ้นไปนะ มื้อขึ้นบ้านนะ ประตูหน้าต่างยังบ่มีเลย กระจกยังบ่มี เฮือนครัวยังบ่มี มาเฮ็ดนำหลังเนาะ ฝ้าก็มาเฮ็ดนำหลังเนาะ ก็พุ้นละปีหน้านะจ๊ะ กล่องหยังในเค้กบ่ ใช่ มันมีแซนด์วิชกับเค้กนะ มันได้เสียง บ่ได้เก็บผักกะแยงขายบ่ยายรุ่นมื้อนี้ เก็บเรียบร้อยจ้า ได้จักกะละมัง เดี๋ยวจะเก็บทางหนึ่ง บ่ ผักกะแยงทางอื่นมันก็เริ่มออกหลายแล้ว เดี๋ยวนี้ เพราะฝนตกเนาะ ช่วงนี้ยายรุ่นได้ขายดี เก็บมื้อละกะละมัง โอ้ย แต่ว่าอาทิตย์ที่แล้วนะเพิ่นก็ขายเบิดอยู่ ผักกะแยงเพิ่นเนาะ เก็บจักถังมื้อนี้ ถังเดียว เก็บถังหนึ่ง แต่มันก็เริ่มใหญ่แล้ว ขายทำได้ ผู้ไปขายก็พามาไปตลาด สิไปตลาดฝั่งไทยอีกบ่ จ้า ไปไหม ข้อยบ่ไป ข้อยยาก บ่มีเวลา มาฝากเลย ไปเอาลูกกุ้งบ่ บ่ ข้อยบ่ได้ไปเลย ก็สิได้เอามาบ่ ยังบ่ได้โทรถาม ยังบ่ได้เอาเบอร์ให้เจ้าโทรถาม มันมาบอกเขาว่าให้โทรถามเบิ่ง บ่ คันเลี้ยงแบบนี้เป็นตาปล่อยอยู่กุ้งนะ คือกับคลองอำมาลาพวกเนี้ย เป็นคลอง ถ้าเป็นสาลึกๆ แล้วเลี้ยงก็บ่ได้กินหรอก น้ำมันหลาย นี่แหละพี่น้อง แต่ละมื้อก็ค่าใช้จ่าย เฮ็ดนั่นเฮ็ดนี่ก็ใช้แต่เงิน ก่อสร้างต่อเติมนู่นนี่นั่น เฮ็ดนั่นเฮ็ดนี่ บ่จะเป็นค่าสร้างอิฐหินปูนทรายเหล็ก ทุกอย่างขึ้นราคาหมด ปีนี้ผู้ใดเฮ็ดน่ะ หนักพอสมควรเนาะ ถ้าผู้ใดเฮ็ดตั้งแต่ปีก่อนๆ ที่ผ่านมา ถือว่ารอดไปเด้ สร้างบ้าน ดีแต่สาววันน่ะกะเฮ็ดไปเกือบแล้วเนาะ พอดีเกิดสงคราม น้ำมันแพง อิฐหินปูนทรายก็แพง ทีนี้เฮ็ดเล็กๆ น้อยๆ ก็เบิดหลักหมื่นหลักหมื่น แม่น สรุปมื้ออื่นกะ ซุมยายรุ่นนี่ก็สิไปขึ้นบ้านใหม่ ญาติพี่น้องอยู่สวรรค์เนาะ กันกันไปกันกันไป อยากไปหาเห็ด เลาะเบิ่ง ยายรุ่นไปเลาะสองมื้อละ ย่างจนขาลาก มันบ่ได้คือขึ้นไป ไปแย่งว่านคือเห็นแต่เกิดแต่เกตไม่แล้วเพราะว่าเขาไปขุดอันใส่ถุงยาง ดอกมันไปใช่ไหมจิ นี่เขาไปหาวังค ำ เห็ดหยังนี่ เห็ดเผิ่ง มันเห็ดเผิ่งเข่าแหม ที่จริงงามๆ เลยแต่มันบ่มีหมู่ ดอก คนทำซุมเฮาอยู่ป่า มาฮอดบ้านบ่มีฝนจักเม็ด ซุมเฮาจนเปียกเลยอยู่ป่านะ มันตกแต่เขตอื่นฝนน่ะ อันนี้เห็ดเผิ่งเข่าน่ะแกงแซ่บเลยพี่น้อง เจ้าเขาขายโลเท่าไหร่ ปักสองนะ โลละ 300,000 แต่อันแบบเขาเจ้าโพสต์ ป่า ถ้าแม่ค้าที่แบบบ่ได้โพสต์ก็ 270,000 280,000 เห็ดผึ้ง แกงแซ่บ คุณยายละมักแกง ขายไง มันหวานแล้วมันอันอย่าง มันหวานเลย เวลากินอะมันจะกรุบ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 เนาะ เห็ดผึ้งก็หลายชนิดหลายสายพันธุ์เด้ มีอยู่สี่ห้าสายพันธุ์ เห็ดผึ้งแดง เห็ดผึ้งดำ เห็ดผึ้งตับเต่า เห็ดผึ้งเหลือง เห็ดผึ้งขมิ้น เห็ดผึ้งขาว เห็ดผึ้งน้ำคาม มีเบิด เห็ดผึ้งเนาะ เออ หลายตระกูล แบบน้อยแบบใหญ่ เห็ดอิหยังนะ อันดอกขายาวนะ เห็ดผึ้งนกยูง หางนกยูง ขานกยูง อันนั้นมันก็ตระกูลเห็ดผึ้งกันเนาะ แต่สีสันมันสวย เห็ดอันนั้นคักเลย ดอกมันก็งามเลยเนาะ ดอกเป็นๆ เลย เค้กของนาง เค้กเครปเย็น แซนด์วิช เตรียมไปขายตลาดมื้ออื่น สรุปมื้อนี้งดไปไต่จิ้งหรีด โอ้ย ว่าสิไปพระจันทร์ตื่นช่วยนะ ยายรุ่นว่าสิไปไต่จิ้งหรีด อันไปขายลงตลาด เพิ่นไปไต่สองมื้อสามมื้อ คั่วเบิดหรือยังยายรุ่น ยัง ห้องไปชวด สิไปลงตลาดบ่ บ่ มันยาก กูสิไปขาย บ่ได้ไปเอง นี่จิ้งหรีดเพิ่นไปไต่เมื่อคืนนี่พี่น้อง เมื่อคืนนี่เพิ่นได้บักหลายเด้ เพิ่นขังไว้เนี่ย พุ้น จิ้งหรีดนานะจ๊ะ ผักกะแยงยายรุ่นใส่อันถุงไว้เรียบร้อยพี่น้อง ขายถุงละ 10 บาท ผักกะแยงนานะจ๊ะ สดๆ ปลอดสารพิษ แล้วกะนายายรุ่นบ่ได้ฉีดยา คือนาหว่านเขาเจ้าพี่น้องเนาะ ธรรมชาติ ผักกะแยงถุงละ 10 บาท แกงได้ใส่สองเทื่อสามเทื่อพุ้นละ มันใหญ่แล้ว นี่ แตงเพิ่นก็มีนี่ แตงเพิ่นปลูกเอง ถุงละ 20 บ่นี่ แตงเพิ่นเก็บในสวนเพิ่นละ เพิ่นฝากสาวแสงอันไปขายมื้ออื่นตลาดนัด บ่ได้มีแค่นั้นนี่ ในถุงนี่ก็ยัง นี่ ผักกะแยงเนาะ นี่ มันก็ต้นใหญ่แล้วเด้ อันนี้ยังบ่ทันได้ใส่ถุง พี่น้องจ๋า มาฮอดนี้ก็สิขอเก็บภาพบรรยากาศไว้เพียงเท่านี้ ขอบคุณทุกกำลังใจ ไปแล้วท่านผู้ชม สบายดี ราตรีสวัสดิ์